한적한 주택가에 순찰차가 들어서고 경찰들이 다급히 건물 안으로 뛰어갑니다. 뒤따라 도착한 구급차에 상의를 벗은 남성이 오릅니다. 뭘 뿌렸나는 몰라도요. 살갗이 빨간하더라고요. 지난 5일 오후 6시쯤 대전의 한 빌라 3층에서 60대 남성 A씨가 바로 위층 주민에게 끓는 식용유를 냄비째 끼얹어 목과 팔, 몸통 등 전신에 3도 화상을 입혔습니다. 반년 가까이 층간소음에 시달리던 피해자는 사건 당일에도 쿵쿵거리는 소리에 아랫집을 찾았다가 봉변을 당한 것으로 알려졌습니다. 따진 것도 아니었어요. 어르신 혹시나 뭐 문이나 이런 게 고장난 게 있으신가요? 좀 도와드릴까요? 그랬는데 이제 부어버린 거예요. 저는 이제 비명소리 듣고 당시 A씨는 이를 지켜보던 또 다른 이웃을 욕을 하며 협박한 뒤에야 경찰의 현행범으로 체포됐습니다. 이웃 주민들은 평소에도 밤낮 없이 들려오는 층간소음에 시달렸다고 말합니다. 덜크덩 소리 나고 뭐라고 얘기할 수 그러네 솔직히. A씨는 경찰 조사에서 평소 층간소음으로 다툼이 있었고 요리하던 중 화가 나 홧김에 범행을 저질렀다고 진술한 것으로 알려졌습니다. 경찰은 A씨의 집에서 문구용 칼과 목공용 톱을 증거물로 확보하고 특수상해와 특수협박 혐의 등으로 구속영장을 신청했습니다. KBS 뉴스 한솔입니다.